నమస్కారం శ్రీరామ్ గారు, నమస్కారం ఖుషీ రవి గారు, నమస్కారం యశ్వంత్ గారు, నమస్కారం సాయి కిరణ్ గారు. ఎందుకంటే మీకు ఇలా మమ్మల్ని భయపెట్టాలనిపించింది? పైగా దానికి ట్యాగ్ లైన్ ఒకటి, ద స్కేరియెస్ట్ ఫిలిం ఎవర్ అని. అసలు అంటే నాకు ఫస్ట్ డౌట్ ఏమొచ్చిందంటే, ఈ పిండం అంటే కడుపులో పెరుగుతున్న పిండమా లేదా బయట చనిపోయిన తర్వాత పెట్టేటువంటి పిండమా? అమ్మో కూడా ఏదో ఫ్లికరింగ్, సమ్ ఆత్మ ఇస్ తిరిగింగ్ హియర్, గో అవే ప్లీజ్, డోంట్ బఫర్ హియర్. అంటే పిండం అంటే రెండు అర్థాలు ఉన్నాయండి. కడుపులో ఉన్నప్పుడు, తల్లి కడుపులో ఉన్నప్పుడు పిండాకారం అంటారు. అదే ఒక మనిషి చనిపోయాక పెడితే, ప్రేమతో ఒక అన్నం ముద్ద పెడితే దాన్ని కూడా పిండం అంటారు. రెండు అర్థాలు ఉన్నాయి. దాంట్లోనే ఆరంభం ఉంది, అంతం ఉంది. అది ఏంటా అనేది సినిమాలను చూడాలి. ఓకే శ్రీరామ్ గారు, మీరు హాయిగా మంచిగా లవ్వు, రొమాన్సు, ఎంటర్టైన్మెంటు అలాగని ఇప్పుడు సడన్గా వచ్చి ఒక టార్చ్ లైట్ మా కళ్ళల్లోకి వేసి ఎందుకంటే ఇలా భయపెడుతున్నారు మీరు? అంటే నేను లవ్, ఈ రొమాన్స్ చేసుకుందాం అనుకుంటే, చాలరా భరించలేకపోతున్నావు, ఒకసారి దడిపించు అన్నారు. గురుగారు తగిలారు, పిండం. అలా ఒక ఆఫ్టర్ లాంగ్ టైం మళ్ళీ హారర్ చేయాల్సిన ఒక ధైర్యం వచ్చి దీంతో వచ్చింది. యాక్చువల్లీ నడిమిదిలో హారర్ చేయాలంటే ధైర్యం లేదు, ఎందుకంటే చూడడానికి కాదు, ఆ సినిమాలు చేయడానికి చాలా భయంగా ఉండింది. అవునా? ఎందుకంటే అందరూ హారర్ అంటారు, దానిలో ఒక ఐటమ్ సాంగ్ ఉంటుంది, డబుల్ మీనింగ్ ఉంటుంది, అక్కడ సరసాలు జరుగుతూ ఉంటాయి, ఇక్కడ చీర పడిపోద్ది లేదా వాళ్ళు లుంగి పడిపోద్ది. ఇలాంటి సన్నివేశాల వల్ల హారర్ చూడదామంటే యాక్చువల్లీ చేసే మనకే వచ్చి అసహ్యంగా ఉంటుంది. ఓకే. సో ఐ థింక్ ఇన్ ద రీసెంట్ టైమ్స్ లాస్ట్ ఇయర్ దెర్ వాజ్ వన్ ఫిల్మ్, ఆ డైరెక్టర్ కూడా చూసారంటే సాయి కిరణ్, ఆయన పేరు కూడా. ఆ సినిమా కూడా వాజ్ హిట్, మసూదా. అండ్ సౌండ్ అండ్ లైట్స్ కరెక్ట్గా యూటిలైజ్ చేసిన స్క్రిప్ట్ హారర్ తోటి తప్పకుండా వర్కౌట్ అవుతుంది. అంతే. ఇఫ్ యూ రిమెంబర్ రాత్రి, రామ్ గోపాల్ వర్మ గారు, కరెక్ట్. ఇఫ్ ఐ ఎవర్ థాట్ ఐ వాజ్ స్కేర్డ్, ఒక ఇండియన్ సినిమాలో దట్ వాజ్ ద మోస్ట్ స్కేరియస్ ఫిల్మ్. అలా మనల్ని భయపెట్టారు ఆయన. ఐ వాజ్ వెరీ స్కేర్డ్. అప్పుడంతా అమీర్పేటలో ఉన్న బూత్ బంగ్లా దగ్గర గ్రౌండ్లో వెళ్ళి ఆడాలంటే ఆ రాత్రి సినిమా చూసిన తర్వాత చాలా భయపడేవాడు. మరి ఇప్పుడు చూసే వాళ్ళకి పిండం చూసిన తర్వాత ఏ రకంగా భయం వేస్తుందంట? అది నేను వాళ్ళతో కలిసి చూసిన తర్వాత తెలుస్తుంది. మీరు ఇంకా చూడలేదా? థియేటర్ అండ్ ఎక్స్పీరియన్స్ ఇన్ థియేటర్స్. అండ్ మన ప్రొడ్యూసర్ గారు ఫస్ట్ శుభప్రదంగా ఈ ఇండస్ట్రీలోకి అడుగు పెడుతూ ఉన్నారు. ఎందుకంటే మీకు ఇలా భయపెడుతూ చేయాలనిపించింది? అంటే బేసికల్లీ మేము చాలా ప్రాజెక్ట్స్ మీద వర్క్ చేస్తున్నాయండి ఇంతకుముందు నుంచి. సో వీఆర్ వర్కింగ్ ఆన్ ఇట్. బట్ ఆల్ ఆఫ్ సడన్ డైరెక్టర్ గారు నాకు స్టోరీ వీఆర్ డిస్కసింగ్. ఈ స్టోరీ ఏంటంటే చాలా స్కేరీ మూవీస్ వస్తున్నాయి, లేకపోతే ఇంకోటి వస్తుంది, ఇప్పుడే హీరో గారు చెప్పినట్టు రకరకాల కాన్సెప్ట్లలో వెళ్తున్నాయి కదా. ఈ మూవీ ప్రాపర్ హారర్ తీయాలి. ఒక ప్రాపర్ హారర్ ఎట్లుంటుందో ఈ మధ్యకాలంలో అందరూ మర్చిపోయారు. ఒక ప్రాపర్ హారర్ మూవీ తీస్తే ఎలా ఉంటుంది అని మేము డిస్కస్ చేసినప్పుడు ఈ ఐడియా వచ్చింది. సో ఇది వర్కౌట్ అయితే చాలా బాగుంటుంది అనిపించి మేము సరే ఎంటరింగ్ అప్పుడు ఏ మూవీ అయితే ఏముంది, అది బ్లాక్ బస్టర్ అవ్వాలని మేము ఎంటర్ అవుతాం కాబట్టి సో మేము అనుకున్న దానికంటే బెటర్గా వచ్చింది. సూపర్ అండి. సో మీరు కలాహి అనేటువంటి బ్యానర్ని పెట్టి ఈ మూవీతో ఎంటర్ అవుతున్నారు. మీకు ఆల్ ది బెస్ట్. థ్యాంక్ యూ. నిజంగా మూవీ చాలా పెద్ద. అవునా? ఫ్రెండ్స్ యాక్చువల్లీ అంత కథలండి. లంచ్ బ్రేక్లో కూర్చొని తింటూ ఉంటే, ఏంటి నువ్వు ఎప్పుడు రాస్తూనే ఉన్నావు కథ చెప్పు అంటే ఈయన చెప్పారు, అది వెంటనే అనుకోలేదు, మళ్ళీ ఇవన్నీ కథలు అని చెప్తున్నారు. కానీ ముందు చెప్పకండి, మొత్తం రట్టు చేసేస్తారు ఈయన ఫుల్. రియల్లీ ఐ హావ్ నెవర్ సీన్ సచ్ అన్ అండర్స్టాండింగ్ టీమ్. యాక్చువల్లీ స్నేహితులు వచ్చి కలిసి సినిమా తీయడం అనేది తప్పకుండా ఫిలిం అయిపోయే లోపల గొడవలో తప్పకుండా గొడవలో వస్తుంది. ఇక్కడ చూసారంటే ఎంత ప్రేమ. ఈయన పాపం మా డైరెక్టర్ సాయి నేను తినలేదు, నేను తిన్నానా అవన్నీ లేదు, లేదు అంటే ది కైండ్ ఆఫ్ అటాచ్మెంట్ దే హ్యావ్, సపోర్టింగ్ వన్ అనదర్. యూ కెన్ బి రెస్ట్ అష్యూర్డ్ దట్ మీతో అన్ని బాధ్యతలు ఏం చూసుకుంటారు, రిలీవింగ్ హిమ్. వాట్ అ సిన్సియారిటీ ఇన్ ఆల్ ఆఫ్ దెమ్. సాయి గారు, మా యశ్వంత్ గారు, మిస్టర్ ప్రభు, దే వర్ ఆల్ ప్రాపర్ సెట్. అండ్ ఆర్ ప్రొడక్షన్ మేనేజర్ శ్రీనివాస్ గారు, వండర్ఫుల్ పీపుల్, అసలు చెప్పడే ఉండదు. ఓకే, సూపర్ అండి. అసలు అంటే ఆ అండర్స్టాండింగ్ మామూలుగా అంటూ ఉంటారనమాట, ప్రొడ్యూసర్ డైరెక్టర్ అంటే భార్య భర్తలు లాంటి వాళ్ళు, వాళ్ళ మధ్య అంటే అండ్ మన ఖుషీ రవి గారికి ఈ మధ్య ఒక పాలసీ ఉందంట కదా, ఎవరైనా స్క్రిప్ట్ తీసుకొస్తే ఇది హారర్ అయితే నేను చేస్తాను అని. స్పూకీ హాస్టల్, స్పూకీ కాలేజ్. సో ఇప్పుడేమో ఇది
Is there anything like No, it's not like that. I was also joking. I wanted to explore something new after Diya, so Okay, I got yeah. spooky, and then first film here in Telugu Telugu. was Pindam. So it was like when I heard the script, it was really good, and it was something new and nice. So I was like, okay, fine, let me do. ఐ నో. సో మీ అందరికీ ఓకేనండి. నాకు యాంకర్గా ఒక చిన్న ప్రాబ్లం ఉంది ఇప్పుడు. అది నేను ఇప్పుడు డైరెక్టర్ గారికి ప్రొడ్యూసర్కి చెప్పాలి. ఏంటంటే ఇప్పుడు ప్రీ రిలీజ్కి వస్తాను కదా, నేను ఎట్లా చెప్పాలి స్వాగతం అని అర్థం కావట్లేదు. నేను జనరలీ సినిమా టైటిల్తో చెప్తా, హాయ్ అలా వైకుంఠపురం సినిమా స్వాగతం, హలో హీరో. నాకు కూడా గుర్తొస్తున్నారు. కానీ ఐ వాజ్ లైక్ ఓకే, దీన్ని మనం చాలా డిఫరెంట్గా ఉంది, వీళ్ళని కొన్ని విషయాలు అడిగి తెలుసుకుందాం ఈరోజు అని ఈ ఇంటర్వ్యూకి నేను రావడం జరిగింది. ఈయన కూడా ఏంటంటే అంతకుముందు షార్ట్ ఫిల్మ్ కూడా స్మోక్, పెట్టే టైటిల్స్ అన్నీ డిఫరెంటే, ఎవరు పెట్టనివి. ఎలాగంటే మీకు ఇలా తడుతుంది డిఫరెంట్గా? ఈ మూవీకి ఈ కథకి ఇదే యాప్ టైటిల్. ఓకే, అందుకే అలా. అందుకే ఇంకోటి మీరు ఇందాక చెప్పారు కదా, మా పూజ అప్పుడు కూడా అందరి పేర్లు చదువుతారు కదా, నామకరణాలు అందరు చదువుతారు కదా, సినిమా పేరు చెప్పిన ఆయన అన్ని దేవుడి ఫోటోలు చెప్పలేదు మేము. కానీ అందుకే మనం ఆలోచించాల్సింది ఏంటంటే దట్ ఈస్ అ పాజిటివ్ టైటిల్. ఇది మంచి, అంటే ప్రతి ఒక ఆడపడుచు వచ్చి కడుపులో బిడ్డ పుట్టాలనే అనేది ప్రతి ఒక్క పాజిటివ్ బిగినింగ్. మొత్తం చెప్పేస్తున్నాడు. ఏం చెప్పాను? అంతేనా? ఈ సృష్టిలో ఉండే భూమిలో ఉండే ప్రతి ఆడవాళ్ళకి కడుపులో బిడ్డ పుట్టాలని ఆశపడతారు అంతే. ఓకే, అమ్మో అంతే. మీరు అలా చూస్తుంటే నాకు చాలా భయం ఉంది. ఇందులో ఎవరికి ఎక్కువ భయం ఈ సినిమా చేస్తున్నప్పుడు? ఈయనకు ఉండదు, ఎందుకంటే ఆయనే కథ రాసుకున్నాడు. నాకు చాలా భయం వేసిందండి, ఇప్పుడు ఎప్పుడు కింద పడిపోతుందో అని. లెక్కలో ఏం తెలియదు ఆవిడ, ఏం లేదు. చూసేవాళ్ళు ఏమో ఈ సినిమాలో వీడు ఆవిడ ప్లేట్ నుంచి తిండి కూడా వీడియో చేస్తున్నాడు. ఇద్దరు పిల్లలు కాకుండా ముగ్గురు, ముగ్గురు పిల్లలు పోషించే స్తోమత లేక ఇద్దరు వాడికి ఇది న్యాయమా అన్నట్టు ఈ పైన బాగా జాలి పడిపోతుంది. అందరికి చూడండి జాలి వస్తుంది ఆవిడ చూసి. నిజంగా బట్ వాట్ ఆ కమిట్మెంట్. షీ యాక్చువల్లీ లుక్స్ ద పార్ట్. She didn't have to do anything, out of the box. She had to just be there. తెలియట్లేదు, చాలా హోంవర్క్ చేసి ఉంటుంది. No, she must have done lot of homework కదా. Yeah, I have done, but then I was into the character, so that's okay. ఇలాంటి స్కేరీ ఫిల్మ్స్ లో వాస్ ఇంటూ ద క్యారెక్టర్ కొంచెం కష్టం కదా, అది హాంట్ అవుతుంది కదా ఇంటికి వెళ్ళిన తర్వాత. ఏమంటారు గారు? తోడు వాళ్ళ అమ్మని తీసుకొచ్చారు. మీకు ఈవెన్ ఆన్ సెట్స్ కూడా కొన్ని జరిగాయంటే ఇన్సిడెంట్స్ ఏదో ఈ షూటింగ్ టైంలో కొన్ని? ఒకటేమో ఈశ్వరి గారిది చూశాను నేను, విచ్ ఇస్ వెరీ అన్ఫార్చునేట్. పర్వాలేదులేండి, అలా కొట్టారంటే చాలా బాధ. 20 ఏళ్ళుగా నేనే ఎప్పుడు తింటూ ఉంటాను తన్ను దెబ్బలు. ఫస్ట్ టైం నా చేతి నుంచి అలా జరిగిపోయిన ఐ వాస్ వెరీ గిల్టీ. తెలియని వాళ్ళకి నేను చాలా క్లియర్ గా ఎక్స్ప్లెయిన్ చేస్తాను. ఈ షార్ట్ కూడా ఎడిటింగ్ లో ఒకసారి మళ్ళీ వేసి చూపించండి. శ్రీరామ్ గారు అలా కావాలని చేయలేదండి, యాక్సిడెంట్ జరగడమే. అది కన్నుకి తగలలేదు కదా, లక్కీలీ. నేను కళ్ళు మూసుకోమని చెప్పాను, అది ఒక 6th సెన్స్ నాకు. ముందే మేడం కళ్ళు మూసుకొని మేడం అన్నాను జాగ్రత్తగా. That was the best part. He told her that. అలా చెప్పిన వాళ్ళందరికీ ఒక డౌట్ వచ్చింది ఏంటంటే వీడి ముందే తెలుసు కళ్ళు మూసుకోమన్నాడు. కాదు, యాక్చువల్లీ ఈ షూటింగ్స్ లో చూసిన డమ్మీ అన్ని ఉంటాయి కదా, వి ఆల్ థింక్ ఎవ్రీథింగ్ ఇస్ ఆర్గనైజ్డ్, ఎవ్రీథింగ్ ఇస్ పర్ఫెక్ట్. అది షుగర్ బాటిల్స్ ఏవో ఉంటాయి కదా, ఇట్స్ ఆల్ ఎ బిలీఫ్ అంతే. ఇట్స్ ఆల్ ఎ బిలీఫ్ దట్ ఎవ్రీథింగ్ ఇస్ పర్ఫెక్ట్. అది డమ్మీ కదా, డమ్మీ అయినా తగులుతుంది. ఆ రోజు ఆ మొమెంటంలో ఏ ప్రెషర్లో మనం అప్లై చేస్తున్నాం తెలియదు కదా. సో నేను ఒక ఫోర్స్లో వస్తున్నాను. మై లక్ వాజ్ దట్ ఎదుటివాడి పైన తగిలి దాని నుంచి బౌన్స్ అయ్యి ఆవిడ తగిలింది, వెంటనే వాసిపోయింది. బట్ వాట్ వాజ్ రియలీ అస్టానిషింగ్ వాజ్ అంటే వెంటనే వాప్ వచ్చే లోపల పర్లేదు ఆ షార్ట్ తీసేద్దాం లేకపోతే కంటిన్యూటీ జంప్ అవుద్ది అని ఆవిడ చెప్పడం చాలా గొప్ప. గ్రేట్ అసలు. దట్ షోస్ సీనియారిటీ అండ్ కమిట్మెంట్ టువర్డ్స్ సినిమా. దట్స్ ద రీజన్ వై షీ స్టిల్ దేర్. కరెక్ట్. చిన్నగా తెగితేనే పరిగెడుతున్నారు హాస్పిటల్కి, చూడండి మరి ఇక్కడ. ఐ వాజ్ వెరీ అప్సెట్. ఐ వాజ్ ఫుల్లీ మైండ్ అంతా అవుట్. ఏదో ఇంక ఇప్పటి నుంచి ఎవరైనా ఏ డైరెక్టర్ అయినా ఇట్లా బాటిల్ విసిరే షాట్ ఉందంటే ఆ సినిమా చేయరు కదా. ఫస్ట్ ఆయన వేసేమన్నాం. బాటిల్ ఇసిరేది ఎవరైనా ఉందని చెప్తే లేదండి, అక్కడ చాలా ఎవరో చెప్పారు ఖాళీ చేసి పారిపోయారని, రాత్రి సౌండ్లు వచ్చాయని. ఒకళ్ళు చూస్తే చెప్పారు ఏదో ఒక ఆర్టిస్ట్ వచ్చి షర్ట్ లేకుండా పరిగెత్తారంట. నాకు చెప్పారు బాత్రూంలో నీళ్ళు డ్రాప్స్ పడతాయన్నారు. నాకు ఒకరోజు ఏమైందంటే ఐ టోల్డ్ దట్ వచ్చి
ఇక్కడ కొట్టినట్టు అనిపించింది. ఏంటమ్మా ఇంకా టైం ఉంది కదా అంటే తర్వాత ఆలోచించాను, పక్క అమ్మ లేదు కదా అమ్మ 2 రోజుల తర్వాత వస్తున్నాను కదా అని. అయితే ఏంటి మేబీ ఇట్స్ అ కోఇన్సిడెన్స్, ఇట్స్ అన్ ఇమాజినేషన్, బట్ సమ్టైమ్స్ ఆల్ దీస్ థింగ్స్ వియర్డ్ థింగ్స్ స్టార్ట్ హ్యాపెనింగ్. సైకలాజికలీ అండ్ అప్పుడు ఆ పాయింట్ ఆఫ్ వ్యూ చూస్తే అన్ని అమానుషంగా అనిపిస్తుంది. I believe ghosts are there. If positive is there, negative is also there. జాగ్రత్త. మనం చూడలేదు కదా ఇంకా. No, when he was telling me all those incidents. చెప్పండి మ్యామ్, నేను వస్తాను. ఇస్తారు మరి వాళ్ళు. నేను డబ్బులు ఇచ్చి మరీ వెళ్ళాను మ్యామ్, గోస్ట్ హంటింగ్ అంతా వెళ్ళాను. ఒక హాఫ్ డే తిరిగిన తర్వాత మీ సినిమా ఈయన చూడండి, అసలు అందరూ అవుట్ ఆఫ్ టాపిక్ వెళ్ళిపోతున్నారు. మనం ఇప్పుడు వాళ్ళందరినీ టాపిక్ లోకి తీసుకురావాలి. చూపిస్తారా? తప్పకుండా. డిసెంబర్ 15 చూపిస్తాం గోస్ట్ని. అంటే ఇప్పుడు మేము భయపడలేదు ఇలాగా అనే వాళ్ళని కూడా తీసుకొచ్చి భయపెడతారా థియేటర్లో? మా డైరెక్టర్ గారు ఏమని పెట్టారు, ద స్కేరియస్ ఫిలిం ఎవరని పెట్టారు. అలా పెట్టాలి అంటే దానికి చాలా గట్ ఫీలింగ్ కావాలి. కరెక్ట్. దాన్ని సాటిస్ఫై చేయాలంటే చాలా హోంవర్క్ చేయాలి. అవును. అంటే ఇప్పుడు మేము కూడా నార్మల్ ఆడియన్స్ నుంచి మేము కూడా మూవీ చేద్దామన్న ప్యాషనెట్తో వచ్చిన వాళ్ళం కాబట్టి మా డైరెక్టర్ పిండం అనే పేరు పెట్టారు, దాన్ని జస్టిఫై చేశారు, దాని కింద స్కేరియస్ ఫిల్మ్ ఎవరని పెట్టారు. అలా పెట్టాలి అంటే దాంట్లో కంటెంట్ ఉంటేనే పెట్టగలుగుతాం. కరెక్ట్. సో ఆబ్వియస్లీ వచ్చిన వాళ్ళు చూసి భయపడతారు కాబట్టి అది పెట్టామండి. అదే ఫ్రెండ్షిప్ కాదు. ఎప్పుడు మీకు ఒక్కసారైనా నేను అనుకున్న డేట్స్ కన్నా ఎక్కువ డేట్స్ చేశారు, కాల్ షీట్ ఎక్కువైంది, ఇలా ఎప్పుడు అనిపించలేదా మీ ఇద్దరికి? అనుకున్న దానికంటే తక్కువలో చేశారు. అయ్యో కక్కుర్తండి. నేను డేస్ చెప్పాను కానీ తర్వాత చెప్తాను. మేము అనుకున్న దానికంటే 15% తక్కువ డేస్ లో చేశాం. 15% తక్కువ. మోస్ట్ ప్లెజెంట్ షూటింగ్ ఇన్ ది రీసెంట్ టైమ్స్ ఇన్ ఆల్మోస్ట్ 10 years లో. హారర్ ఫిలిం ఆల్రెడీ మెంటలీ మనకు హారర్ ఉంటుంది. దానిలో మా 2 దెయ్యాలు ఉన్నాయి. చైత్ర అండ్ ఇద్దరు పిల్లలు. ముగ్గురు పిల్లలు కదా. ఒకటి కడుపులో ఉంది, ఆన్ ది వే. అది తిండి బాగా తింటే. These 2 kids, I've not seen anybody after baby Shamili and Shalini tarvata if I've seen anybody as a prodigy. And ala చూస్తూ ఉండిపోవాలని వీళ్ళిద్దరిని చూసి. Competitive children. Some kids are just born. They're all like, And మీకు నైట్ షూట్స్ కూడా చాలా జరిగి ఉంటాయి కదా? నైట్ షూట్స్ చాలా జరిగాయి. అవును, మీరు అమావాస్యకి షూట్ చేశారంట సాయి కిరణ్ గారు. ఏంటండి? అవునండి. ఇండిపెండెన్స్ డే నాకు 24 hours షూటింగ్ చేయించారండి. భారతదేశం అందరూ స్వతంత్రం సెలబ్రేట్ చేసుకుంటారు. క్లైమాక్స్ షూట్ అప్పుడు వన్ డే వి స్టార్టెడ్ షూటింగ్ at 6:30 మార్నింగ్ షూట్ స్టార్ట్ చేస్తే నెక్స్ట్ డే 5 అయింది. ఓకే. మాకు తెలియకుండా ఆ రోజు నైట్ అమావాస్య. అండ్ ఆ రోజు నైట్ 4 పిల్లల్ని, వాళ్ళ ఏజెస్ 4, 6, 9 and 11, వాళ్ళని 3 o'clockకి బిల్డింగ్ మీద నిల్చోబెట్టాలి. ఆ ఇంటి చుట్టూ 10 acres ఏముండదు, అదొకటే ఇల్లు. అండ్ వాళ్ళ పేరెంట్స్ వాళ్ళు వరీ అవుతున్నారు. పేరెంట్స్ దేవర్ ఆల్ రెడీ, కానీ కొంచెం వరీ అవుతున్నారు. మాకు కూడా తెలియదు అమావాస్య అని. ఇట్లా 6కి మార్నింగ్ స్టార్ట్ పెట్టాము. నైట్ 9 అవ్వగానే అందరు బొట్లు పెట్టుకొని తిరుగుతున్నారు. ఏంటి బొట్లు ఎందుకు పెట్టుకొని తిరుగుతున్నారు అందరూ అంటే, ఇది అమావాస్య సార్, అందుకే అందరికి బొట్లు ఇచ్చామంటే మాకు అప్పుడు తెలిసింది అమావాస్య అని. దెన్ 3 o'clockకి పిల్లల్ని పాపం నిద్రపోకుండా వాళ్ళు దే డిడ్ రియలీ గుడ్. చాలా బాగా 4:30కి రెయిన్ ఎఫెక్ట్ పెట్టి అమావాస్యకి తల స్నానం 4:30కి అవన్నీ తెలివి చేస్తాను. చక్కగా పూజ ఫినిష్ చేసేసారు. అంతా హీరో గారు వల్లనే, ఎందుకంటే ఆయనకి డేట్స్ లేవు. అందరూ చెప్పరేంటి అసలు మీరు? యాక్చువల్లీ అనుకున్న రోజు స్టార్ట్ చేసి అనుకున్న కంటే ముందే ఫినిష్ చేసిన ఒకే సినిమా ఈ సినిమా. యాక్చువల్లీ దట్స్ ఓన్లీ బికాస్ ఆఫ్ పర్ఫెక్ట్ ప్లానింగ్. ఏదో అమెరికా నుంచి బయలుదేరి వచ్చారు, ల్యాప్టాప్ పెట్టుకుని వెళ్ళుకుంటున్నారు అలా కాకుండా మంచి కమిట్మెంట్ తోటి డెడికేటెడ్గా పనిచేశారు. దే వాజ్ సో మచ్ ఆఫ్ కమిట్మెంట్, ప్యాషన్ ఇన్ టు ఇట్. దే నెవర్ రిలాక్స్డ్ అండ్ మేడ్ ఇట్ లుక్ వెరీ ఈజీ. కొందరు చూసారంటే ఏం లేకుండా అంత చప్పుడు ఉంటుంది, ఏదో పెద్ద గోలగోల ఉంటుంది. ఏం ప్రశాంతంగా ప్లెజెంట్, చెప్పినప్పుడు స్టార్ట్, చెప్పినప్పుడు బ్రేక్, చెప్పినప్పుడు ప్యాకప్. వెరీ నైస్. ఇట్ వాస్ సచ్ ఎ నైస్ ఫిల్మ్ టు ప్రొడక్షన్ హౌస్ కి ఫస్ట్. అది కాకుండా ప్రొడ్యూసర్ గారు, సార్ బయటికి వెళ్దాం సార్, బయటికి వెళ్దాం సార్, సార్ పొద్దున షూటింగ్ ఉంది సార్. చూసామన్నా ఏదో మీ టీజర్ లాంచ్ దాంట్లో ఆయన చాలా ఎక్కువ పార్టీలు ఇచ్చారని. ఎక్కడ వెళ్ళలేదు, ఆయన బాధలే వెళ్ళలేదంట. అన్ని పార్టీలు ఏమి వేయలేదు మేడం. ఏం పార్టీలు? ఇప్పుడు ఎలక్షన్ లో పార్టీలు ఏమైనా ఉన్నాయా? ఆయన ఫిట్నెస్ వీక్. హీరో వెళ్ళి జిమ్కి వెళ్తాడు అనుకుంటే దాని ముందు ప్రొడ్యూసర్ వెళ్తూ ఉంటాడు ఆయన డబ్బులు. ఇక్కడ అందరూ ఫిట్నెస్ ఫ్రీకుల్లాగానే ఉన్నారు. అక్కడ చూడండి, ఆవిడ మెథడ్ యాక్టింగ్ తో పాటు ఏ కీటోనో ఏదో ఒకటి చేస్తున్నట్టు. నో కీటో, నో నథింగ్. అన్నీ చాలా బాగా తింటాను.
సూపర్. సో మీరు ఇది ఫస్ట్ స్ట్రైట్ తెలుగు ఫిల్మ్ కదా, ఎలా ఉంది ఎక్స్పీరియన్స్ ఆఫ్ తెలుగు ఫిల్మ్ ఇండస్ట్రీ, ఇది యూనిట్? As said, Telugu people are very welcoming and they're really good. They treat us well, and the way especially for me, Priya, our director's wife and also costume designer. Oh, okay. She was she's the costume amazing. designer. Yeah. And not because she is my director's wife or producer's wife. Genuinely, one person who's worked very sincere doesn't mean that he didn't work sincere or we didn't. She has done her homework. Yeah. For the first film, when you're taking a responsibility, అది చాలా ఒక ఎక్స్పెక్టేషన్ క్రియేట్ అవుతుంది. కరెక్ట్. ఆ పాత్రకి ఎలాంటి ఒక బట్టలు ఉండాలి, ఆ పీరియడ్లో ఎలా ఉండాలి, అవన్నీ గుర్తుపెట్టుకొని బాగా న్యాచురల్ క్లోత్స్. And the prints of the sari, everything was on point. And she was like, she used to come to me and then she was like, are you comfortable? You're comfortable? You want something else? If I wanted some clothes back, this మళ్ళీ కన్ఫర్మ్ చేస్తానంటే ఇస్తా అని చెప్పి ఇవ్వలేదు. నైట్ డ్రెస్, వాట్ ఆ బ్యూటిఫుల్ వన్. అప్పుడు అక్కినేని నాగేశ్వరరావు గారు ఆ కాలంలో వేసుకున్నారు. అది చాలా మోడర్న్గా ఉంటుంది. ఇట్స్ అ టిపికల్ దోస్ డేస్లో ఒక క్యాథలిక్ ఇంట్లో అలాంటి షర్ట్స్ వేసుకుంటారు. 90s. 1990. It is 20, 40 and 1930, 1990 and current time, present. Oh, so 3 times లో Yeah, just we have done one story. 90s time span. times. But 1990s is majority. Yeah. Because that is the most troubled part. Yeah, because I'm there, no, I have trouble causing డేట్లు ఇబ్బంది. అంటే మీ 1990s అంటే ఈ సినిమాలో సెల్ ఫోన్లు లేవు, Cell phone, OTT only లేవు. లేదు. ఒక్కసారి మమ్మల్ని వెనక్కి తీసుకెళ్తున్నారు. 94 ఇక్కడ నుంచి బయలుదేరి చెన్నైకి వెళ్ళిపోయాను నేను. That's a period. మీరే I లేరు, still remember. మీరే లేరు. కాదు, మీకు ఒక పక్కనేమో వైఫ్, ఇంకో పక్కన వైఫ్ లాంటి ప్రొడ్యూసరు. ఎలా ఉండింది అసలు? ఇటు పోదామంటే తప్పించుకోవడానికి లేదు, అటు పోదామంటే అంత తప్పించుకోవడానికి సీన్ లేదండి. ఈయన బాగా తిన్నగా ఏసీ ఆనకుండా 2 ఇటు పక్క, ఆవిడ చూసారు బయట పాపం అలా నిల్చొని ప్యాకప్ అయిన తర్వాతే ఆవిడ వస్తుంది. She never sat. ఒక భార్యగా ఆ బాధ్యతలు ఎలా ఉంటాయో నాకు తెలుసు. తర్వాత ఆవిడ స్పెషల్ ఇంటర్వ్యూ తీసుకుంటాం. లేదు, షీ డిడ్ రియలీ గుడ్. నేను కూడా అనుకోలేదు. అనుకోకుండా కాస్ట్యూమ్ డిజైనర్గా ఎంటర్ అయింది. సెకండ్ డే నేను ఆఫీస్లోకి వచ్చాను, ఎవరో కూర్చొని స్క్రిప్ట్ చదువుతున్నారు. ఎవరా డోర్ తీసి చూస్తే స్క్రిప్ట్ అంతా తిరిగేసి చదువుతుంది. నువ్వేంటి స్క్రిప్ట్ చదువుతున్నా, నీకేం తెలుసు? నేను కాస్ట్యూమ్ డిజైనర్, నేను స్క్రిప్ట్ అంతా చదువుకోవాలి కదా. ఎలా చెప్తారు సార్, ఏం తెలుసు? అట్లా కాదు, చాలా తప్పు సార్. అయ్యో అట్లా కాదు సార్. నేను అన్నది ఎట్లా తెలుసు అంటే, కాదు అట్లా అనలేదు. నేను అన్నది ఏంటంటే, సినిమా ఇంకోటి తీసుకోవచ్చు కాదండి. ఇప్పుడు స్క్రిప్ట్ ఫస్ట్ మీ అందరికి తెలుసు అండి. స్క్రిప్ట్ ఫస్ట్ టైం చదువుతున్నప్పుడు అర్థం కాదు. వెన్ యూర్ సీయింగ్ స్క్రిప్ట్ ఫర్ ద ఫస్ట్ టైం మిమ్మల్నే అర్థం చేసుకున్నారు ఆవిడ, మీ స్క్రిప్ట్ అర్థం కాదా? ఇది డైలాగ్, దీన్ని ప్రోమోలో వేసుకో. కాదు, మీకు తెలియదు ఆవిడ కాస్ట్యూమ్ డిజైనర్గా వస్తున్నారని? అంటే 2 days ముందు అంటే స్క్రిప్ట్ చదువుతుంది అనుకోలేదు నేను. ఐ థాట్ షీల్ జస్ట్ సీ ద బ్రేక్ డౌన్ అంతా ఆయన ఎప్పుడు ఏదో ఒక లోకంలో ఉంటాడు ఆయన. ఇది చూసి మళ్ళీ 1 more వెళ్దామా లేదా. నాకేంటంటే ఈ టేక్ ఓకే లేదా, ఫస్ట్ అంతా స్టార్టింగ్ వచ్చి 12, 13 ఆయనకి లక్కీ నెంబర్స్ అనమాట. అసలు ఎందుకు 12 takes 13 takes వెళ్తున్నాయి అని స్టార్టింగ్లో అంటే మైన్యూట్ డీటెయిల్స్ కూడా చూస్తారు ఆయన. నాకేంటంటే ఇంత చేసాం, ఆయన అది వదిలేసాడా సార్, అదంతా వదిలేసి వచ్చాడా సార్. హీఈస్ వాంటింగ్ పర్ఫెక్షన్. చేసే పని కరెక్ట్గా చేయాలని. I really like that. That is called commitment. Exactly. అండ్ వాళ్ళకి విషయం ఉంది, అలా కరెక్ట్గా చూడగలిగినట్టయితే దట్ విల్ బి సూపర్. ఊరికే తీసుకుంటూ ఉంటారు కదా, అది వేస్ట్. అండ్ పర్ఫెక్ట్ కాంబినేషన్. ఆయనకు వచ్చి మొగుడు పిల్లలు లెక్క కెమెరామెన్. సతీష్ వాజ్ అ ఫ్యాబులస్ సినిమాటోగ్రాఫర్. ఆల్ సైడ్స్ లిట్ పర్ఫెక్ట్. ఎటువైపు అయినా షార్ట్ పెట్టుకోవచ్చు, ఫటాఫట్ అయిపోద్ది, ఒక్కరోజు కూడా పెండింగ్ ఉండదు. అండ్ ఇట్స్ సో నైస్ టు వర్క్. అలా మనకు యాక్చువల్లీ ఫోకస్ చాలాసార్లు చూసారంటే మంచి షార్ట్ వస్తుంటే ఫోకస్ పోయింది అంటారు. అప్పుడు యాక్చువల్లీ లోపల తిట్టుకుంటూ ఉంటాం. ఇక్కడ ఆ ప్రాబ్లం లేదు, ఎవ్రీథింగ్ వాజ్ పర్ఫెక్ట్. వెరీ గుడ్ కారణం టు వర్క్. విన్నాను ఖుషి, ఐ డోంట్ నో వెదర్ యు నో, ట్రైలర్ కట్ చేయడానికి వచ్చినటువంటి ఒక ఎడిటర్ చూసి మూవీ అంతా భయపడి నాకు కొంచెం చాలా ఇదిగా ఉందని వెళ్ళిపోయారు అని. ఇప్పుడు ఎవరు కత్తిరించారు? యాక్చువల్లీ ఐ డోంట్ వాంటెడ్ టు సే ద నేమ్ ఆర్ సంథింగ్. తను చేస్తాను మాతో ట్రావెల్ అయ్యారు. ట్రావెల్ అయ్యి తను వచ్చారు, సినిమా పంపించాము, చూశారు. చూసి తను నేను చేయలేనండి ఈ మూవీ, ఐ కాంట్ డూ ఇట్ అని చెప్పి ఇచ్చారు.
రీజన్ అడిగితే నాకు కొంచెం కైండ్ ఆఫ్ మై వైఫ్ ఈస్ ప్రెగ్నెంట్ అండ్ ఐ హ్యావ్ కైండ్ ఆఫ్ నెగిటివ్ వైబ్స్ వస్తున్నాయి I respect some people's opinion. That's why నేను మళ్ళీ క్లారిఫై చేస్తున్నాను. People are This getting is not a connected. negative one. This is the positive. No, Pindam the is positive. positive in this negative నేను ఏమంటున్నానంటే అంటే ఈయన పెట్టిన ట్యాగ్ లైన్ జస్టిఫై అయ్యింది అంటున్నాను. ద స్కేరియస్ట్ ఫిల్మ్ అనేది ఒక ఎడిటర్ చూసి అలా అన్నారు అంటే ఈ నోస్ ఇది ఫిల్మ్ అని తెలుసు, మీరు యాక్ట్ చేస్తున్నారని తెలుసు, వెనకాల కెమెరామెన్లు ఉన్నారని తెలిసినా కూడా అయ్యారు అంటే ఐ థింక్ హిస్ డన్ హిస్ జాబ్ పర్ఫెక్ట్లీ అని. అందుకే ఈ చాలా భయంకరమైన సినిమా అని చెప్పి చూడకుండా ఉండకండి, రండి చూడండి, భయపడండి. భయం అనేది అదొక థ్రిల్. ఇప్పుడు ఎందుకు వెళ్ళి రోలర్ కోస్టర్లు ఎక్కుతాం, పై నుంచి మనకు తెలుసు కదా అది ఇలా వస్తుందని, బట్ దట్ ఈస్ అ థ్రిల్ కదా. సేమ్ వే సినిమాలో డిఫరెంట్ జానరాస్ ఏవైతే ఉన్నాయో వాటన్నిటిని వి లవ్ టు ఎక్స్పీరియన్స్ ఇట్. కానీ అది ఫుల్లీ ఉండాలి. ఇప్పుడు కామెడీ అంటే ఫుల్గా నవ్వగలగాలి ఆ సినిమా మొత్తంలో, లేదా లవ్ స్టోరీ అంటే ఇట్ షుడ్ బి కంప్లీట్లీ. మీది మాత్రం మీరు భయపెట్టడానికి రెడీగా ఉన్నారు, మేము కూడా భయపడడానికి రెడీగా ఉన్నాం, కానీ ఇలా చూస్తాం. ఆ స్క్రిప్ట్ని కూడా అలానే ఆర్టికులేట్ చేసామండి. ఎలా అంటే దిస్ ఇస్ బేస్డ్ ఆన్ వన్ సింగిల్ ఇన్సిడెంట్ దట్ హ్యాపెండ్. ట్రూ ఇన్సిడెంట్ అనేదో పెట్టారు మీరు. అంటే ఒక ఇన్సిడెంట్ అండి, ఒకటి నల్గొండ జిల్లాలో ఒక చిన్న స్మాల్ ఇన్సిడెంట్ జరిగింది బ్యాక్ ఇన్ 1930s. మా నాన్నమ్మ చెప్తుంటే ఆ ఇన్సిడెంట్ ఒకటి గుర్తుంది. ఈ ఇన్సిడెంట్ చుట్టూ కథ ఎలా చెప్పాలి అని ఆలోచిస్తుంటే ఒక హారర్ జానర్లో చెప్తే బాగుంటుంది, బికాస్ దట్ ఈస్ వెరీ హారిఫైయింగ్ ఇన్సిడెంట్. సో ఇలా చెప్తే బాగుంటుంది అని కూర్చొని రాసుకుంటూ అది ఎంత మంచిగా ఆర్టికులేట్ చేసామంటే నేను మా కో రైటర్ సిద్ధార్థ్ గారు ప్రతి 10 minutesకి ఒక హారర్ బ్లాక్ ఉండాలి. ఎందుకంటే హారర్ జానర్ చెప్తున్నా అంటే ప్రాపర్గా చెప్పాలి. ఈ కామెడీ కానీ రొమాన్స్ ఇవేమీ పెట్టొద్దు. యూ షుడ్ జస్ట్ బీ డ్రామా అండ్ హారర్. ప్రతి 10 minutesకి ఆడియన్స్ భయపడాలి, ఎందుకంటే జానర్ని సాటిస్ఫై చేయాలి. అండ్ ఇన్ ద సేమ్ వే స్టోరీ ఫ్లో అవ్వాలి, ఇంట్రెస్టింగ్గా ఉండాలి, ఆడియన్స్ షుడ్ హ్యావ్ ఫన్ వాచింగ్ ఇట్. ఒక్క లవ్ సీన్ లేదండి, ఎందుకంటే కావాల్సిన చేసేసారు కదా. ఎక్కడున్నావమ్మా, అందుకే ఆ ఫ్యాన్స్ కోసం ఏదో ఒక ఓన్లేండి ఆ ఫ్యాన్స్ కోసం ఇప్పుడు ఆ పాట పాడతాం. సినిమాలో ఎలాగో లేదు కదా, ఒక్కసారి మీ నోట విందాం అనుకుంటున్నాం. అంత మీకు బ్యాడ్ టైమా? మీ వాయిస్ ఏంటంటే అసలు ఎక్కడున్నావమ్మా, ఓ ప్రియతమా ఏది అనుకోనమ్మా నీ చిరునామా, దేశం కాని దేశంలో సాగరం లాంటి నగరంలో ఎప్పుడు ఎదురొస్తావో నా ఎదపై ఎప్పుడు నిద్రిస్తావో. సార్ కలెక్షన్ అయిపోద్ది సార్ ఇలాంటి. ఇక్కడ దాకా ఓకే, దీని తర్వాత ఒక 11 సుబ్బలక్ష్మిలు వస్తాయి. సీరియస్లీ చెప్తున్నాను, ఐ ఛాలెంజ్ యూ ఆల్. డాన్స్ చేస్తూ అదే సీక్వెన్స్ ఆఫ్ ఆర్డర్లో సుబ్బలక్ష్మి ఆ సర్నేమ్స్ అన్ని చెప్పి చూడండి. చాలా కష్టం. మీకు నాకు తెలుసు ఆ రోజు ఎంత ఇబ్బంది అయి ఉంటుందో సాంగ్ షూటింగ్ అప్పుడు. 42 degrees అండ్ మాకు పీక్ సమ్మర్ వెళ్ళాము. అప్పుడు వచ్చి సన్సెట్ వచ్చి 11:30 రాత్రి. అబ్బా పండగ. ఎవరికి? ప్రొడ్యూసర్కి పండగ. నేను ఏంటి రోజు అవ్వదా, ప్యాకప్ అవ్వదా? అక్కడ శంకర్ మాస్టర్ వన్ మోర్ అంటారు. కాదు, దాని ముందు మాగుంటా, నువ్వు దగ్గుబాటి చెప్పావు 1 more. నైస్ అండి. అప్పుడు మేము ఇంటర్వ్యూ తీసుకోలేదు కదా, ఇవన్నీ జరిగాయని ఇప్పుడు తెలుస్తుంది. అండ్ ఎలాగో ఈ సినిమాలో 2 పాటలేనంట, అందులో ఆల్రెడీ ఒకటి రిలీజ్ చేసేసారు, అనురాగ్ పాడినటువంటి పాట. అండ్ మ్యూజిక్ డైరెక్టర్ గురించి ఏమైనా అబౌట్? సౌరభ్ కృష్ణ అండి, హీ డిడ్ ఎ ఫెంటాస్టిక్ జాబ్. ఆ పాటకు ఆల్రెడీ మంచి రెస్పాన్స్ వస్తుంది. ఇలాంటి సినిమాలకు ఆర్ఆర్ కూడా చాలా ఇంపార్టెంట్. హీ డిడ్ బ్రిలియంట్ అండి. సౌండ్ అండ్ లైట్స్, హారర్ ఇస్ ఓన్లీ అబౌట్ సౌండ్ అండ్ లైట్స్. ఆర్ఆర్ కూడా చాలా కొత్తగా ఉండబోతుంది. రెగ్యులర్ హారర్ తెలుగులో చూసే మ్యూజిక్ అయితే ఉండదు. ఇట్స్ గోయింగ్ టు బి వ్యాకీ, కంప్లీట్లీ డిఫరెంట్. చాలా బాగా వచ్చింది. వెరీ నైస్ అండి. సో మేము వీఆర్ ఆల్ వెయిటింగ్ ఫర్ ద మూవీ టు బి రిలీజ్డ్ ఆన్ December 15th. అండ్ దానికన్నా ముందు రాబోతున్నటువంటి ట్రైలర్ కోసం వెయిట్ చేస్తూ ఉన్నాము. అవును, ఏమైనా ఉన్నాయా ఈ ప్రెగ్నెంట్ ఉమెన్ చూడకూడదు అలా? యాక్చువల్లీ ప్రెగ్నెంట్ ఉమెన్ చూడకపోతేనే బెటర్ అని అనుకుంటున్నాము. అది వార్నింగ్ లాగా వేస్తే బెటర్ ఏమో అని అనిపించింది. ఓకే, నాట్ ఎగ్జాజరేటింగ్, జస్ట్ మాకు అనిపించింది అంతే. ఎస్. అండ్ హార్ట్ ప్రాబ్లమ్స్ ఏమైనా ఉంటే కూడా బెటర్ లేదు. ఇంకేమైనా ఉన్నాయా? షుగర్, కొలెస్ట్రాల్, డయాబెటీస్? అయ్యో, ప్రాబ్లం లేని వాళ్ళు ఎవరు లేరు కాబట్టి పర్లేదు, వెళ్ళిపోండి. సగం మందికి ప్రాబ్లమ్స్ వాళ్ళకి ఏమైనా పర్లేదని ఆవిడ అంటున్నారు. ఓకే, సో ఇంకా ఎనీథింగ్ ఆల్సో కొన్ని ఇన్సిడెంట్స్ జరిగాయి సినిమాలో షూటింగ్ జరిగేటప్పుడు అని విన్నాను నేను. అంటే ఇలాంటి స్పూకీ ఇన్సిడెంట్స్. కరెక్ట్. యా,
అది క్లైమాక్స్ షూట్ చేస్తున్నామండి. ఫస్ట్ 2 స్కెడ్యూల్స్ అయిపోయి 3 weeks. క్లైమాక్స్ స్కెడ్యూల్ వాజ్ ఫర్ 6 days. ఎవరికి తెలియదు, అంటే చెప్పలేదు అంతే. అసలు మాకు అసలు ఫీల్ అవ్వలేదు. ఒక రోజేమో మా ఎగ్జిక్యూటివ్ ప్రొడ్యూసర్ కాలేర కొట్టుకున్నారు సురేష్ గారు, ఇంకో రోజేమో ఒకళ్ళు ఫిట్స్ వచ్చి పడిపోయారు, ఇంకొక రోజు లైట్ మ్యాన్ పైనుంచి కింద పడ్డాడు. ఎవ్రీడే ఒక రోజు స్నేక్ వాజ్ ఇన్ ది సెట్. మీకు చెప్పలేదు? స్నేక్ వాజ్ ఇన్ ది సెట్. yes ఏంటండి అంత ఇప్పుడు చెప్తున్నారు? నేనంటే ఎప్పుడు జంప్ జికాల్టీ వెళ్ళిపోయాను. యాంకర్ ఇంటికి తిన్నగా he made me scared to the death because we were staying in a hotel and people were just telling that it was a haunted one and he was like somebody woke me up. Yeah, but that's true really. No! I swear that was genuine. I never made up that story actually. I was genuinely startled ఏంటంటే it was a proper tap, but later on conversation తెలుస్తుంది కొన్ని ఆర్టిస్ట్ అక్కడ ఉండరు అని. But actually that nonsense. I come there for last 16-17 years. Generally when isolated places లో మన మైండ్ కూడా అలా పనిచేస్తుంది. కరెక్ట్. అక్కడ ఏదో ఉందో సబ్కాన్షియస్ మైండ్. Yeah, it's because we have made up our mind and already we are reasoning it, questioning it. సార్ ఎవరో కాదు, మన ఈపీ అండ్ కో డైరెక్టర్ అక్కడ అందుకే ఉండరు. అసలు టీం మొత్తం అక్కడ ఉండరు. కారణం సార్ నెక్స్ట్ టైం లొకేషన్ ఇవ్వరు సార్ మీకు. ఆ లొకేషన్ ఏంటో వీళ్ళెవరు మనకి చెప్పట్లేదు. తర్వాత వెళ్ళి మీరే ఎక్స్పీరియన్స్ చేసుకోండి, వాట్ ఎవర్ ఇట్ మే బి. సో ఇప్పుడు భయాల గురించి ఒకసారి డిస్కస్ చేద్దాం. మీకు లైఫ్లో ఉండే బిగ్గెస్ట్ ఫియర్ ఏంటి యశ్వంత్ గారు? బిగ్గెస్ట్ ఫియర్ అంటే చిన్నప్పుడు అయి ఉండొచ్చు, టీనేజ్లో అయి ఉండొచ్చు, ఏ ఫియర్ అయినా ఉండొచ్చు. ఈ గర్ల్ ఫ్రెండ్ ఎస్ చెప్తుందా లేదా అని భయం అయి ఉండొచ్చు. అలాంటి ఏం లేవండి యాక్చువల్లీ. బిగ్గెస్ట్ మా ఆవిడ ఇంటికి వెళ్ళినప్పుడు నన్ను తిట్టకుండా నేను ఉండాలి. సినిమాలో హీరోగా వస్తానా లేదా, స్క్రిప్ట్ రెడీ చేస్తారా లేదా, అనుకున్న వర్క్ టైంకి అవ్వకపోతే నాకు కొంచెం ఫియర్ అండి. ఏదన్నా ఇఫ్ ఐ టేక్ ఆఫ్ సమ్ ప్రాజెక్ట్ ఆర్ సంథింగ్, అది అయ్యేదాకా నాకు కొంచెం ఫియర్ ఉంటుంది. అది ఏదైనా సరే ఐ నీడ్ టు డెలివర్ ఇట్ యాక్చువల్లీ ఆన్ టైం. ఆ ఒక్క ఫియర్ అయితే ఎప్పుడు ఉంటుంది, అది అయ్యేదాకా. డన్. నాకు కూడా ఆ ఫియర్ ఉంది. మీకు ఖుషీ రవి నాకు గారు? ఈ హారర్ అన్ని భయమే, కానీ అంటే ఒంటరిగా మీరు ఒక రూమ్ లో no, I can't stay like that. But then the weirdest part is I'm not, you know, a person who can play holy. ప్లే హోలీయా? Holy, yeah. Okay. I'm so scared and I can't see people playing with colors. No. దీపావళి ఓకేనా? OCD. Deepavali is సరే, fine. టపాకాయలు కాదు. But I'm so scared and I get fever on that day. Yeah, literally. I can't see ఏదో అయి people. ఉంటుంది It's పూర్వజన్మలో kind of ఇవి డ్రమ్లో OCD. ముంచేసి Yeah, maybe. Kind of OCD. Maybe. That is, my mother used to push me out of the, house. Go She play, was go like, play. Go Ellu play. drum What puskan are you rappo. doing? Yeah. But I'm like, no. I can't do this. I can't see them playing that. Even now, I can't ఇప్పుడు do that. కొంచెం పర్వాలేదు కానీ ఒకప్పుడు గులాల్ పూసేవాళ్ళు అసలు. అంటే దట్ వాస్ ద టైం టు టార్చర్ పీపుల్. సునేర్ అండ్ గులాల్ పట్టుకొని రావను That is so scary. డ్రమ్స్ పెట్టుకునే వాళ్ళు తెలుసా, లిటరల్లీ దే వుడ్ పుట్ పీపుల్ ఇన్ డ్రమ్. సో ఇప్పుడు అంత టార్చర్ చేయట్లేదు. సో ఫైన్. సో మీ భయం అది హోలీ. అది. మీకండి శ్రీరామ్ గారు? చిన్నప్పుడు భద్రాచలం పేపర్ బోర్డ్స్, భద్రాచలంలో క్లబ్ ఉండేది. ఆ క్లబ్ స్విమ్మింగ్ పూల్ వచ్చి ఒక సైడ్ 15 feet, ఇంకో వైపు వచ్చి 6 feet, 2, 3, 6 అండ్ స్ట్రైట్ ఒక రోప్ ఉంటుంది. అక్కడి నుంచి 15 feet చుట్టూ అన్ని సైడ్ నుంచి చూసాను, చెట్లు ఉంటాయి. 6 గంటల పైన చీకటి అయిపోయిందంటే యూ విల్ స్టార్ట్ ఫీలింగ్ స్పూకీ. మా అన్నయ్య ఏం చేశాడంటే నన్ను ఒక 8 o'clock పీరియడ్లో బయటికి వెళ్ళిపోవాల్సిన టైంలో నన్ను లాక్కి వెళ్ళిపోయి డీప్ వాటర్లో వదిలేసి పారిపోయారు. వాళ్ళు నవ్వుతూ ఎగిరిస్తూ పారిపోయారు. ఐ స్టార్టెడ్ అవుట్ ఆఫ్ ఫియర్. ఆ డెప్త్, ఆ నాయిస్, ఒక చిన్న ఇది ఉంటుంది, ఎక్కువ ఉంటుంది డీప్ వాటర్లో. అప్పుడున్న ఆ ఫోబియా. నేను 30 అడుగుల నుంచి జంప్ చేయాలంటే జంప్ చేస్తాను. ఫైర్ ఓకే, గ్లాస్ బ్రేకింగ్ ఓకే. వాటర్ ఫోబియా. ఈ కాళ్ళు వచ్చి నేను టచ్ అవ్వకపోతే స్విమ్మింగ్ పూల్ లో యూ హావ్ టు. నాకు స్విమ్మింగ్ వచ్చు కానీ ఐ షుడ్ టచ్ ది ఫ్లోర్. కింద దట్స్ అ ఫియర్. కింద పెడితే స్విమ్మింగ్ ఎలా చేస్తారండి? అప్పుడప్పుడు చూసుకుంటూ ఉండాలి. సో ఇలా వాళ్ళు చేసిన ఒక్క రోజు వల్ల లైఫ్ లాంగ్ ఇస్ దేర్. ఓకే, దేర్ ఇస్, దాన్ని మీరు పోగొట్టేయచ్చు. నేను ఫైర్ యాక్సిడెంట్ అయినప్పుడు మళ్ళీ అదే లొకేషన్కి అలాంటి ఒక ఫైర్ ఏమని చెప్పి దానిలో వెళ్ళి బయటకు వచ్చాను టు ఓవర్కమ్ దట్ ఫియర్. లేకపోతే ఇట్ విల్ హాంట్ యూ ఫర్ రెస్ట్ ఆఫ్ యువర్ లైఫ్. కరెక్ట్. ఐ బిలీవ్ ఇన్ దట్. బట్ వాటర్కి మాత్రం నేను చాలా ప్రయత్నం చేశాను. మోర్ దెన్ 6 feet ఐఎమ్ స్కేర్డ్. తీసేద్దాంలేండి, వెళ్ళిపోద్ది అది కూడా.
ఇప్పుడు అలాగే ఈ ఫియర్ కూడా చాలా మందికి ఉండుంటుంది. హారర్ సినిమాలు చూడాలంటే కూడా నాకు చాలా భయం. ఐ హ్యావ్ అ ఫియర్. అండ్ థియేటర్లో అంటే కంప్లీట్ ఆ ఫ్రెండ్స్ అందరూ ఉండాలన్నమాట పక్కన. సో మధ్య ఒక్కదాన్నే అంటే మళ్ళీ రాను, అక్కడే తీసుకెళ్ళండి అమ్మాయి అని అంటారు. మీకేంటంటే భయాలు ఏం లేదా? నాకు అంత భయం అంటూ ఏం లేదండి, అంత ఈజీగా భయపడను. కానీ దయాలంటే భయమే. అంటే నాకు డైరెక్టర్ గారికి నేను యాక్చువల్లీ ఒక్కడిని పడుకుంటే అంత ఎక్కువసేపు పడుకోను, 4-5 hours పడుకుంటాను. నేను ప్రాపర్ పడుకోవాలంటే మా వైఫ్ డాటర్ ఉంటేనే మంచిగా పడుకుంటాను. లేదంటే అలోన్గా పడుకోవాలంటే ఇంట్లో కొంచెం కష్టమే. అంటే శ్రీరామ్ గారికి షాకింగ్ ఇది. నాకు ఐ హ్యాడ్ 2 experiences అండి లైఫ్లో ఐ హ్యాడ్ 2 experiences. ఏమైంది చెప్పండి. అంటే చూశాను దయ్యాన్ని 2 times. అవునా? చెప్పండి అది దాని తర్వాత మాట్లాడుతున్నాం. అంటే డీటెయిల్డ్గా ఎవరున్నారని చెప్పక్కర్లేదు, కానీ ఏం జరిగిందో చెప్పరా ప్లీజ్. ఏం జరిగిందంటే నేను మా అన్నయ్య వాళ్ళ ఇంట్లో పడుకున్నాను, స్లీపింగ్ ఆన్ ద కౌచ్. వాళ్ళ ఇంటి పక్కనే సాకర్ ఫీల్డ్ ఉంటుంది, ఒక 5 acres 10 acres ఏమి ఉండదు అనమాట యూఎస్లో. సో ఐ థింక్ 3 o'clock 4 o'clock ఇన్ ద నైట్ ఒకసారి లేచి చూసేసరికి నన్ను కూర్చొని ఎవరో చూస్తున్నారు. అండ్ ఇంకోటి ఏంటంటే అది నా ఇమాజినేషన్ అనుకుందామంటే అది అమెరికన్. మన సేఫ్ ఇక్కడ కాదు, ఇక్కడ కూడా ఉంది. చెప్పండి. సో లేచి గట్టిగా అరుచుకుంటూ. అంటే లేడీస్ అండి జెంట్స్. You knew that? Yeah, I knew. I waved my hand. ఇట్లా అని. It passed. But there was no reaction? No reaction. అంటే ఆ రోజు నైట్ ఏమైనా మీరు పార్టీ చేసుకొని? No. కాదు, ఈయనకి దయ్యాలు భయం అంటారు, తర్వాత వెళ్ళి ఊపినంటారు. అంటే అది కాదు, మనిషి ఉన్నారా లేదా అని చూస్తాను. పాస్ అయిందా చెయ్యి ఇట్లా? పాస్ అయింది. చిన్నప్పుడు పోనీ నా ఇమాజినేషన్ అనుకుందామంటే అది కాదు, ఎందుకంటే అమెరికన్ దయ్యం. అమెరికన్ దయ్యం. కానీ ఏమైంది తర్వాత ఏమైంది చెప్పండి. తర్వాత గట్టిగా అరిస్తే మా అన్నయ్య బయటకు వచ్చాడు, ఆయన కూడా అరుచుకుంటూ బయటకు వచ్చాడు. భయపడ్డారు అనమాట. అయితే లైట్ ఆన్ చేయగానే ఎవరు లేరు. ఆ రోజు నైట్ అంతా నిద్ర పట్టలేదు. రాత్రి రాజా నేనంతా చిన్నప్పుడు ఐ స్వేర్ దిస్ ఇస్ అ ఫ్యాక్ట్, టాయిలెట్ డోర్ ఓపెన్ ఉండాలి. ఇఫ్ ఐఎమ్ యూజింగ్ రెస్ట్ రూమ్ ఇట్ హాస్ బి ఓపెన్. ఒకళ్ళు వచ్చి అక్కడి నుంచి పలుకుతూ ఉండాలి, ఉన్నావా. అండ్ నెక్స్ట్ ఆల్వేస్ మై లుక్ విల్ బి అప్ టు ది వెంటిలేషన్. అక్కడ ఎవరో వచ్చేస్తారు. అండ్ టిల్ డేట్ సమ్మర్ అయినా వింటర్ అయినా ఎప్పుడైనా సరే కాళ్ళకి కప్పుకోకుండా నేను పడుకోను. నాకు ఏంటంటే ఒక బిలీఫ్ ఏంటంటే దెయ్యం వచ్చి కాళ్ళ మధ్యలో లాగలేదు. ఎంత పెరిగినా చెప్తున్నా ఇప్పుడు ఐ విల్ నెవర్ స్లీప్ విత్ మై లెగ్స్ ఓపెన్. యూ కెన్ ఆస్క్ మై స్టాఫ్ ఆల్సో. సమ్మర్లో పీక్ సమ్మర్లో కూడా బ్లాంకెట్ వేసుకుంటాను. యాక్చువల్లీ వచ్చి ఇంట్లో తిడుతూ ఉంటారు, ఏ పిచ్చా నీకు ఇప్పుడు ఇంత ఒక్కపోస్తుంది ఏంటిది అంటే, లేదు అమోకే. దట్ గివ్స్ మీ లాట్ ఆఫ్ కంఫర్ట్. ఐ ఫీల్ సెక్యూర్డ్. కప్పుకున్న వెంటనే అండ్ ఐ వాచ్ ఆల్ హారర్ ఫిల్మ్స్ కంటిన్యూస్లీ అలోన్ టు బ్రేక్ దట్ ఫియర్. అందులోంచి రావులేండి, బయట మన కోసం తిరుగుతుంటాయి ఇక కొన్ని. వాళ్ళకి మనం అప్పులు ఇవ్వడం కానీ, నా మేకప్ సామాన్లు నేను వాళ్ళ దగ్గర నుంచి కొట్టేసినవి కానీ ఏమైనా ఉంటుంటాయి అక్కడ. ఏమంటే ఇంకో దయ్యం ఎక్కడ కనిపించింది అంటే ఒకటేనా? ఇంకోటి కూడా అక్కడే అండి, అమెరికాలో. అన్ని అమెరికా దయ్యాలే, పాడుగాను మొత్తం అక్కడే తిరుగుతున్నాయి. అమ్మయ్య మనం సేఫ్. నేను పంచగుట్ట శ్మశానం వైపు నుంచి చాలా సార్లు. కానీ అందరికీ ఏదో ఒక ఎక్స్పీరియన్స్ ఉంటుందండి. నేను చాలా మందితో మాట్లాడాను, ఎవ్రీబడి హ్యాస్ ఎక్స్పీరియన్స్. మై మదర్ 90% చెప్పారు. ఇదే హైదరాబాద్లో మై మదర్ సీన్ అమీర్పేట్. నేను యాక్చువల్లీ నాకు చిన్నప్పుడు అక్కడ ఏదో ఐ థింక్ నిమోనియా సంథింగ్ వాజ్ దేర్. మా అమ్మ వచ్చి ఈ పాల బాటిల్ అది పాల పౌడర్ మిక్స్ చేయాలని చెప్పి అక్కడ నీళ్ళు పట్టేసుకుని అలా చూస్తుంటే ఫుల్ వెళుతురు అక్కడ విండో సైడ్ నుంచి. ఏంటి ఈ టైం ఎంత బ్రైట్నెస్ అని చెప్పి ఎనీబడి ఇంక్విజిటివ్ ఉంటుందా క్యాజువల్గా నేను చూశారు. షీ సా కిడ్స్ అందరూ ఆడుకున్నట్టు ఉయ్యాల అంతా ఏదో 50-60 పిల్లలు బాగా ఆడుకుంటూ చప్పుడు చేస్తూ అంతా. మై మదర్ న్యూ దర్ ఇస్ ఎంప్టీ ల్యాండ్. ఎలా ఇవన్నీ జరుగుతున్నాయి అండ్ ఎవ్రీథింగ్ వాజ్ వెరీ అన్యూజువల్, ఫుల్లీ బ్రైట్. మా అమ్మ అక్కడ చూసి అక్కడే పడిపోయింది, నాతోటి అలానే పడుకొని పోయింది భయంతో. నెక్స్ట్ డే దే టోల్డ్ అక్కడ ఒక స్కూల్ ఉంది, ఆ స్కూల్ డెమాలిష్ చేశారు, ఏదో సంథింగ్ కొలాప్స్ అయిందో. సేమ్ ఇక్కడ హైదరాబాద్లో అమీర్పేట్ సైడ్లో. సో మై మామ్ హాస్ ఎక్స్పీరియన్స్ దాట్. మా నాన్నగారికి తిరుపతి అలవేలు మంగాపురం గుడికి పక్కన మా ఇల్లు. బయట నించొని అప్పుడంతా జెంట్స్ వచ్చి అక్కడ ఐ మీన్ శానిటేషన్ వెరీ కామన్ థింగ్. సో మా నాన్నగారు రాత్రి బాగా పాట పాడుకుంటూ పెద్ద పైల్వాన్ కదా అలా పాడుకుంటూ ఉంటే ఫట్ ఎవరో కొడితే ఒక ఆల్మోస్ట్ 5-6 feet వెళ్ళి పడ్డారు.
దిస్ వాజ్ మిడ్ నైట్. జస్ట్ ఇమాజిన్ అలమేలు మంగాపురం అమ్మవారి గుడి, ఇటువైపు ఇల్లు, అక్కడ వెళ్ళి పడ్డారు. మా నాన్నగారు ఎవరితో సరే చూస్తే ఎవరు లేరు. నెక్స్ట్ మా నాన్నగారు ఇస్ నాట్ అ నార్మల్ పర్సన్, హీ వాజ్ లైక్ అ పైల్వాన్, టఫ్ నట్. అతన్ని మోసుకొని అంత దూరం వేసే స్తోమత ఎవరికి ఉంటుంది ఆ టైంలో. హీ టిల్ డేట్ బిలీవ్స్ దట్ ఇట్ ఈస్ దేర్. There's some energy. Something has hit him and gone. అందరికీ ఏదో ఒక ఎక్స్పీరియన్స్ ఉంటుందండి. ఐ హావ్ గాన్ ఆన్ గోస్ట్ హంటింగ్. డబ్బులు కట్టి వెళ్ళాను కానీ కనిపించలేదు. ఆ రోజు వాళ్ళు పేషెన్స్ వస్తుంది అన్నారు, ఏం రాలేదు. ఎక్కడికి వెళ్ళారు? అదేంటి? స్కాట్లాండ్ లో దేర్ ఇస్ సంథింగ్ కాల్డ్ గోస్ట్ హంటింగ్. Okay. సో దెయ్యాల కోసం మీరు టూర్ వెళ్ళొచ్చు. సో మా ఆవిడ నెక్స్ట్ ఫ్లైట్ నేను బయలుదేరుతున్నాను, మెంటల్ మొగుడు నాకు దెయ్యాలని కలిసి తిరుగుతున్నాడు అని చెప్పి. చూసారా మీరు అలా అలా క్రియేట్ చేసి మేనిఫెస్ట్ చేసి ఫైనల్లీ వచ్చి ఈ సినిమా చేశారు. దయ్యాలు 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 అని. నో, దేర్ ఇస్ అ గ్రేవ్ యార్డ్, ఇస్ ద మోస్ట్ హాంటెడ్ గ్రేవ్ యార్డ్. ఒక పర్టిక్యులర్ సెక్షన్ వచ్చి ఆ వరల్డ్స్ టచ్ చేయలేదు. ఐఎమ్ టాకింగ్ అబౌట్ బిఫోర్ క్రైస్ట్. ఓకే. అండ్ అది చూసారంటే ది క్రాస్ విల్ బి ఇన్వర్టెడ్. దట్స్ కాల్డ్ సాటర్న్. దో సాటర్న్ వరల్డ్స్ విల్ నెవర్ బి టచ్డ్. అది టచ్ చేస్తే ఈవిల్ విల్ ఓపెన్ అప్ అంటారు. ఓకే. సో దట్ ప్లేస్ ఇస్ నెవర్ టచ్డ్. ఎక్కడ పీపుల్ విల్ గో. స్కాట్లాండ్ లో ఉంది, ఎడిన్బరోలో. యూ కెన్ గో అండ్ విజిట్ ఇట్. ఇంట్రెస్ట్ ఏం లేదు వెళ్ళి ఇప్పుడు నేను దాన్ని టచ్ చేసి అన్లెస్ వాళ్ళు అక్కడ ఏదైనా ప్రీ రిలీజ్ ఈవెంట్ హోస్ట్ చేస్తే తప్ప. మా సినిమా ఒంటరిగా చూసి భయపడిన వాళ్ళకి మా డైరెక్టర్ గారు ఎడిన్బరాకి పంపిస్తారా? ఓకే. అలా అంటే ఒంటరిగా చూడాలంటే కూడా పర్మిషన్స్ కావాలి కదా కొన్ని, అవన్నీ వస్తే అప్పుడు. స్పీకర్ ఫోన్ లో ఏంటి ఉన్నారా అవన్నీ ఉండకూడదు. ఫోన్ లో ఒక్కరే చూడాలి. ఎగ్జాక్ట్లీ. సెంటర్ సీట్. ఓకే. సరే, ఇప్పుడు ఫైనల్ ట్విస్ట్ ఆఫ్ ద ఇంటర్వ్యూకి నేను కొన్ని దయ్యం సినిమా రిలేటెడ్ పిక్చర్స్ చూపిస్తాను. సినిమా పేరేంటో చెప్పాలి మీరు, ఓకేనా? దీనికి ఏమైనా సౌండ్ ఎఫెక్ట్స్ ఏమైనా ఉన్నాయండి? ఎవరైనా అలా భయపడ్డం అలా అనడం అంటే సినిమాలోనండి మీ మూవీ సౌండ్ ఎఫెక్ట్స్ ఉన్నాయండి. ఓకే. ఇన్ పర్టికులర్ ఏమైనా సౌండ్ ఉందా? అది చేస్తే మీరు నేను వాళ్ళే ఫస్ట్ ఆన్సర్ చేయాలని చెప్తాను. అట్లా ఏం లేదండి. అలా ఏం లేదా? సౌండ్ ఎవరైనా యూ కెన్. But I don't know any films here. I mean, you will know, the horror films there. You know most of them, okay? Oh, is it? Okay. Yes, you will. You can easily say. That's mine, sir. We're ready? Yep. ఇది ఏ సినిమా? ఇది మా రాత్రి. మీరు సౌండ్ చేయలేదు, సారీ. సౌండ్ చేయాలి. రాత్రి. ఓకే. ఇది రాత్రి పగల ఒకసారి చూద్దాము. Yes. It is the రాత్రి. చెప్పారు కదా అమీర్పేటలో గ్రౌండ్స్కి వెళ్ళి ఆడడానికి కూడా కదా. సో అప్పుడు డిజిటల్ డాల్బీ ఫస్ట్ టైం. యా. 6 tracks. రాత్రి. I'll never forget that film. Oh my God. Yeah, it was very scary. మేమంతా థియేటర్కి వెళ్ళి చూడలే. తర్వాత ఎప్పుడో టీవీలో వచ్చినప్పుడు, టీవీకి వచ్చేటప్పటికల్లా కొంత కట్టింగ్ అయిపోయేది కదా, అలా చూసామన్నమాట. ఓకే. నెక్స్ట్ సౌండ్ చేయడానికి రెడీ మీరందరూ? ఇది మీ సినిమా పిండం కాబట్టి, హారర్ కాబట్టి మేము అన్ని హారర్ సినిమా రిలేటెడ్ పోస్టర్సే పెడుతున్నాం. ఇదే సినిమా. చెప్పండి. I think he'll be winning. ఏంటి మీకు అది మీరు సౌండ్ చేశారా? అసిడిటీ ప్రాబ్లం. సినిమా. అంజలి కాదు. గీతాంజలి. అది గీతాంజలి కాదు. ఇది ఇప్పుడు లాస్ట్ ఇయర్ వచ్చింది కదా. మసూదా. విరూపాక్ష. నో, not అన్ని చెప్పేస్తున్నా. ఐ యామ్ సారీ. మీరు ఇప్పటి వరకు చేసినటువంటి అటెంప్ట్స్ అన్ని ఫెయిల్ అవ్వటం వల్ల నేనే చెప్పేస్తున్నాను. ఇట్ ఇస్ రాజు గారి గది 3. Okay. Yes. అదే అనుకున్నా, నెక్స్ట్ అదే వచ్చేవాడు. దిస్ ఇస్ అవర్ బాలికవధు. ఓకే. ఇట్స్ హర్. నెక్స్ట్ వన్ రెడీ? ఓకే. ఒక్క నిమిషం, నాకే భయం వేస్తుంది బాబు. ఓకే. ఇది అనుష్క గారు. నిశ్శబ్దం. ఏమో బాగ్మతి అంటున్నారు. బాగ్మతి. వెంటనే ప్రొడ్యూసర్ గారు అంటే మీరు మాట మార్చేస్తారా? మీరు చెప్పిందే కరెక్ట్. నిశ్శబ్దమా? చూద్దాం నిశ్శబ్దం అవునా కాదా. పోస్టర్ లేదు, అదే కన్వే అవుతుంది. ఎస్. For me? కాదు, ఆయన చెప్పేసిన అరగంట తర్వాత మీరు చెప్పారు. I did a sound. Yeah, you did a sound. Okay, ఇప్పుడు చెప్పండి అయితే. ఇది లక్ష్మీరాయ్. సావుకార్పేట. నేను ఇప్పుడు దాకా బాధపడుతున్నా సినిమా. లారెన్స్. అదే
నాకు కాంచన Two. అది 3, 4 ఓకే చూద్దాము ఒకసారి ఆ 3, 4, 5, 6 ఇట్ ఈస్ ద శివగంగ. అది చెప్తాను కదా నా లైఫ్లో చాలా ఫీల్ అయిన సినిమా. అవునా? ఈ సినిమా తర్వాత నేను హారర్ ఫిల్మ్స్ చేయకూడదు అని ప్రమాణం చేశాను. ఈయన కోసం ఆ ప్రమాణాన్ని నేను మళ్ళీ చూపేశాను. ఎందుకో మేము తెలుసుకోవచ్చా లేకపోయినా సమ్ టైమ్స్ కథ చెప్పేటప్పుడు చాలా బాగా చెప్తారు. ఆ రెండో రోజు తెలిసిపోతుంది ఈ సినిమా ఎలా వస్తుందని, దాని జాతకం తెలిసిపోతుంది. సెకండ్ డే, థర్డ్ డే ఇట్ సెల్ఫ్ ఐ టోల్డ్ ద ప్రొడ్యూసర్, సార్ ఆపేద్దాం సార్, పోయింది సార్, సీరియస్లీ ఇట్స్ కమింగ్ అవుట్ నాన్ సెన్స్, చెప్పింది ఒకటి చేసేది ఒకటి, ఏంటి అసలు ఈ సినిమా నాకు అర్థం అవడం లేదు అన్నాను. అటుపక్క పాపం లక్ష్మీరాయ్ మేకప్ పైన చేసుకుంటుంది, ఆవిడ నా పైన కూడా కరెక్షన్స్ అని చేసుకుంటుంది. నాకు ద ఇన్నెవిటబుల్ ఇస్ హ్యాపెనింగ్. అందరూ ఒక అయోమయంలో ఉన్నారు. ప్రొడ్యూసర్ చెప్పారు, సార్ బిజినెస్ అయిపోయింది సార్, నా ప్లాన్ తీర్చుకున్నాను సార్, ప్లీజ్ చేసేయండి సార్, ప్లీజ్ చేసేయండి సార్, కళ్ళు మూసుకొని చేసేయండి సార్, కళ్ళు మూసుకొని చేసేయండి. దాని తర్వాత ఇంట్లో ప్రతిరోజు మా ఫ్యామిలీలో ఉన్న ప్రతి వాళ్ళు పిలిచి ఈ సినిమా ఎందుకు చేశారు, చచ్చా ఇంట్లో వాళ్ళు చెప్తే ఎలా ఉంటుంది చూడండి, బయటకు వెళ్ళడానికి ఇంత భయం ఉంటుంది, అలా అయిపోయింది. కానీ గ్రేట్, మీరు ఇంత స్ట్రైట్ ఫార్వర్డ్ గా ఆ విషయాన్ని I told the director, sir, please do not come to my house ever. He came, I said, don't open the gate. Because see, we are doing with passion. We love our craft. It's so sad, అలాంటి టైంలో మనం బయటికి వెళ్ళాం. బయటికి వెళ్తే ఆ మురుకుడు, దుర్మార్గుడు, పొగురుచుడు, ప్రొడ్యూసర్ అప్పులు పాలు చేసాడు ఇలా అంటారు. కరెక్ట్. యాక్చువల్లీ జరిగింది. అవును. ఇట్ ఈస్ బిట్రేయల్. ఒక హీరో నటిస్తే చాలదు, ఒక డైరెక్టర్ సినిమా తీస్తే చాలదు, ప్రొడ్యూసర్ రిలీజ్ చేయాలి, అన్నీ ఇట్ హాస్ టు ఆల్ ఫాల్ ఇన్ ప్లేస్. సో ఇట్ ఆల్ కమ్స్ విత్ లాట్ ఆఫ్ ఎఫర్ట్. హిట్ ఆర్ ఫ్లాప్, there is lot of hard work, blood and sweat behind every film. When people don't do it with discipline, you feel bad. These are all disciplined people. అదే మీరు ఇంత స్ట్రైట్ ఫార్వర్డ్ పర్సన్ ఆ సినిమా గురించి అలా చెప్పి మీ సినిమా గురించి ఇన్ని చెప్తున్నారు అంటే ఆథెంటిక్గా వి ట్రూలీ రెస్పెక్ట్ దట్ అండి. ఓకే, నౌ కమింగ్ టు దిస్, ఇదిగోండి సౌండ్. కాంచన ఈవిడికి ఒక్కటే తెలుసు, అప్పటి నుంచి వెయిటింగ్, ఇది ఎప్పుడు వస్తుంది అని. ఈ రూపాన్ని నేను చూడలేదు. అది మేరీ, ఇది కాంచనానే. కాంచన మా దగ్గర టైటిల్ ఉండేది ఉన్నట్టు లేదు. అదే 3 సార్లు చెప్పారు ఆవిడ. కాంచన చెప్పడం కాదు, ఇప్పుడు మీరు డైలాగ్ చెప్పాలి. ఎనీ డైలాగ్ ఫ్రమ్, లేదు మీ మూవీలో నుంచి అయినా సరే. ప్రాంప్టింగ్ లేకుండా చెప్పింది ఆవిడ, ప్రాంప్టింగ్ లేకుండా చెప్పింది. But I am one Gajini, okay ma'am. I don't remember dialogue. No build up, please come performance. No, seriously, I'm one Gajini. So I don't remember my lines after the shot. అలాగా. అలాగే. బట్ మీరు చాలా మెథడ్ యాక్టర్ అని అలా విన్నాం కాబట్టి మేమే ఒక సీక్వెన్స్ చెప్తాము. మీరు యాక్చువల్లీ ఒంటరిగా ఒక గదిలోకి వెళ్ళారు, అక్కడికి వెళ్ళిన తర్వాత మీకు భయం వేసింది, భయం వేసిన తర్వాత ఎవరున్నారు, ఎవరక్కడ అని అడుగుతున్నారు. ఇంతే డైలాగ్. ఓకే, రెడీ, స్టార్ట్, కెమెరా, యాక్షన్. ఎవరున్నారు అక్కడ? నేనంటే తెలీదా? అదెందుకు ఒక టీ స్పూన్ ఎక్కువ నవ్వు నడిమిందో తగ్గించాలి. 1 more చెప్పండి సార్. నేనంటే తెలీదా? నా దగ్గర 10 లక్షలు అప్పు తీసుకున్నావు. నేనే ఇందాక నుంచి దాక్కొని కూర్చున్నాను. నేనే. చూసుకోండి మరి, కొన్ని ఆత్మలకు మీరేమో అప్పు చేసి అవి చచ్చిపోయాయి అనుకుంటున్నారు, అవే ఆత్మలుగా తిరిగి వడ్డీతో సహా వసూలు చేస్తాయి మొత్తం. వచ్చేవాళ్ళని లేపి చంపుతాం. ఓకేనండి, సో ఇట్ వాజ్ సూపర్ ఇంటరాక్టింగ్ విత్ ఆల్ ఆఫ్ యూ ఆల్. మీ కాన్ఫిడెన్స్ చూస్తూ ఉంటే ఖచ్చితంగా వెళ్ళి సినిమా చూడాలనిపిస్తుంది. అదే కదా ముఖ్యంగా కావాల్సింది. మనకి శ్రీరామ్ గారు చెప్పారు అండ్ ఖుషీ చెప్పింది, ఎవ్రీబడీ ఈస్ టాకింగ్ సచ్ హై థింగ్స్ అబౌట్, అండ్ అవసరాల శ్రీనివాస్ గారు కూడా మాట్లాడారు. మేము అందరం వెయిట్ చేస్తున్నాం ఈ సినిమా కోసము, మీరు ఎలా తీసుకొచ్చారు అని. మేము భయపడడానికి రెడీ. ఆధార్ కార్డులు పంపిస్తాం మీకు, ఓకేనా? అన్ని పాజిటివ్ థింగ్స్ జరిగాయి అండ్ అదే పాజిటివ్ ఆస్పెక్ట్లో ఈ రిలీజ్ తోటి ఈ సినిమా బాగా పాజిటివ్గా పెద్ద సక్సెస్ అవుతుందని నమ్ముతున్నానండి. ఐ థింక్ పీపుల్స్ మౌత్ టాక్ విల్ మేక్ ఎ లాట్ ఆఫ్ డిఫరెన్స్ టు దిస్ మూవీ. ఎగ్జాక్ట్లీ. ఈ మధ్యకాలంలో మీకు ఏ సినిమా చూసినా సరే ఆ ఫస్ట్ డే వచ్చేటువంటి మౌత్ టాక్ తోనే సినిమా వెళ్ళిపోతున్నారు. బడ్జెట్, we are underdogs, small film but with big appetite for success. Absolutely correct.
సో థ్యాంక్ యూ సో మచ్ ఖుషి అండ్ విషింగ్ యూ ఆల్ సక్సెస్. మీరు ఫస్ట్ టైం you so much. తెలుగులో మూవీ చేస్తున్నారు, దియా చాలా పెద్ద హిట్ అయింది అండ్ దెన్ యూర్ డూయింగ్ దిస్ ఫిల్మ్ హియర్. సో కంగ్రాట్స్ టు యూ అండి. అండ్ యశ్వంత్ గారు మీకు కూడానండి మంచి మంచి సినిమాలు ఇంకా తీయాలి, ఇలా డిఫరెంట్ సబ్జెక్ట్స్ డైరెక్టర్ని నమ్మి మీరు తీసుకొని వస్తే మిగతా వాళ్ళు పెట్టి తీయాలి. అండ్ శ్రీరామ్ గారు ఇంకా మిమ్మల్ని చాలా మూవీస్ లో చూడాలనుకుంటున్నాము. జస్ట్ బి హూ యు ఆర్, దిస్ స్ట్రైట్ ఫార్వర్డ్. మిమ్మల్ని అన్ని ఫంక్షన్స్ చూడాలి మ్యామ్, మళ్ళీ చూడాలి. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అండ్ విల్ సీ యు ఆల్ ఇన్ థియేటర్స్ ఆన్ December 15th. థ్యాంక్ యూ, థ్యాంక్ యూ అండి. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.